สวัสดีครับพี่น้องป้องปายสู่ผู้สู่คนครับ มื้อนี้ตอนเช้าๆ ครับพี่น้อง บ่าวปุ้ยไปบักแตงโมมา บ่ได้ไปสอนนำหมู่แม่ยายตู่ หมู่แม่น้องไผ่ครับ บ่ได้ไปสอน แต่ว่าไปบักแตงมา สวัสดีครับ สวัสดีตอนเช้าๆ ครับพี่น้อง ไปสอนมากับมันพอดีอยู่ได้กินอยู่ พอดีบ่าวปุ้ยมาก็เลยว่าไปเอาแตงมา สิแกงใส่ฮวกครับ อันมื้อนี้สิแกงได้อยู่บ่บ่าวนี่ บ่แม่นสิพาปัวซะติ ลองเบิ่ง ได้อยู่ ปัวลองเก็บมา โอ้ นี่ละ เอาลองเบิ่ง เออ มื้อนี้ก็ใส่ได้อยู่ มาผ่าเป็นซีกเป็นซีกเบิ่งดู อันนี้ก็ใส่แกงใส่ต้มไปซั่นนะ โอ้ย ครับพี่น้องเอ้ยนี่ นะ มาเด้อ ผู้มักแตงสุก มักแตงอันปลอดสารพิษครับ บ้านเฮาส่วนมากก็บ่ใครนั่นดอก บ่ได้ฉีดยาหว่านยาทายันนั่งหยังดอกครับ มีแต่ฝุ่น แม่น ทางนี้ก็คนดังของ คนดัง ร่องคนดังครับนี่ จ้า สวัสดีจ้า ปุ๋ยอีสานบ้านหนองน้อยจ้า ควรบ่ควรแล้วแต่สิดังไฟ ขอดังนำหมู่แน่ ควรบ่ควรแล้วแต่สิดังไฟใส่เนาะพี่น้องเนาะนี่เนาะ ปากโพดโพโล ว่าย่าๆ มื้อนี้ขอดังแน่เด้อ ขอเป็นคนดังนี่เด้อว่าติ คนดัง จักมื้อ จักมื้อแน่ จังได๋ก็มากินข้าวงายนำกันเด้อพี่น้องเอ้ย สิมีเมนูหยังแน่ ก็จังมาเบิ่ง ก็สิมีนั่นแน่นี่แน่ล่ะครับ เฮ็ดสู่พี่สู่น้องเฮากินเนาะ จ้า เอาจังติดตามกันยาวๆ คือบ่าวปุ้ยว่าล่ะครับ ได้หยังแน่เนาะแม่น้องไผ่นี่เนาะ จ้า แม่น้องไผ่จ้ะ ไปสอนมาแล้วก็สิมาเฮ็ดสู่พี่สู่น้องเฮากินเนาะแม่น้องไผ่ ไปหาคอบักแตง เจ้าหน่วยบ่อ่อนปานใดดอกพี่น้อง พอได้แกง จำหน่วยบ่าวปุ้ยพาวหั่นก็สิไข่อยู่เด้ล่ะ นี่ไปมาพ่อกระเทยคือกันแล้วก็ผู้ไปเอา บ่แล้วติ ทางนี้มันแม่ย่านาง ข้าไปต่อยอันบักมี่ให้แม่ป่องอยู่ โอ้ บักมี่มันสุกอยู่เทิงต้น โอ้ บ่มันของแม่ยายสีขึ้นเป็นของแม่ยายสีคือบ่มาโลดซั่นติเดี๋ยวนี้ อันนี้แม่ยายป่องเนาะ อันนี้แม่ยายป่อง แม่ป่องแล้วก็ว่าให้เอาไปปาดอยู่เลยว่าเอาไว้ก่อนมันบ่ทันสุกคัก ว่าหั่นนั่น เอฟซี ทางกรุงเทพฯเพิ่นโทรมาว่า โอ้ย ข้อยมักแต่แม่นน้องไผ่ล่ะ เว้าซ่าๆ คันแม่นลาวถามยามคืนนั่น ยามมืดๆ ค่ำๆ นี่คือ โอ้ย คือสิไปกับไผเถาะ ว่าซั่นว่า หยอก แล่นแท้ล่ะ ว่าซั่นว่า เจ้าไปไส ผ่านหน้าบ้านระวังดีๆ เด้อ คันใจบ่เต็มร้อยห้ามผ่านเด้อ ว่านะ 2 ทุ่มเอิ้นกินข้าวนะ ขนลุกยาบ สิว่าจั่งใด บ่าวปุ้ยเอิ้นกินข้าวยามคืนดึกๆ มาเด้อ กินข้าวนำเด้อบ่ เพิ่นว่า โอ้ย บ่อยู่แล้วแม่นบ่ กินซ่ากันวิวเลย มันสิได้ตอบบ่เนาะ บ่าวปุ้ยเนาะ ให้แม่นใส่เนาะ กินหลายๆ อัน เฮาต้องตามมาได้กินกับหยังหลายอันหลายอย่างอยู่ บ่สิว่าเด้ โอ้ เว้าซ่าๆ เพิ่นนะ นี่ นี่ก็ยัง เฮาไปหาหมู่ว่า ครับ มื้อนี้ก็สิแกงเห็ดนำ มีแต่เมนูเด็ดๆ พ่อไปเบิ่ง ตาว่าหูหน่อย บักแตงสักสามกระสอบเลยนะฮะ แม่นๆ จัดโลดบ่าวปุ้ย หวานดิ แม่น มันแซ่บตัว ตะลวกกินกับแจ่วหวาน ถือกิ่งผู้เฒ่าอยู่ดอก ผู้เฒ่าเพิ่นมัก อันนี้ก็สิเมนูเด็ดอีกอันหนึ่งครับพี่น้องเอ้ย เด็ดสุดยอดเท่านั้นล่ะ ผู้ใดได้กิน โอ้ แต่ว่าบอกแล้วบางคนก็ว่า โอ้ย ก็คือพ่อแต่สมัยกี้ซุบแมงระงำไปรุ่นเอ้ย ว่ามัน แมงระงำแมงอีอีดเนาะ ไอ้กี้เนาะ แม่น ว่ามันคักอยู่ เหมือนแมงอีอีดบ่ซุบเด้บ่าวปุ้ย ใช่แล้ว หมูตัวยาวๆ เด้แมงอีอีด ที่มันกระดึบกระดึบแม่ ป่น คือกันนั่นล่ะ ตำด้วยกัน ตำดิบนะ แม่น ห่วย พอรุ่น ตำแล้วต้มน้ำร้อนปลาแดก มันดี เทจวกลง โอ้ ยำแตกปุ๊อะ แม่น โอ้ คัก สายโหด สายโหดพี่น้องเอ้ย เอาให้นี่ พอรุ่นก็โหดเด้อ บ่เกินพิกัดว่ะ บ่ทันกล้ากินแม่นอันนั้นล่ะ ก็ตำบักหุ่งอะแซ่บเด้พี่รุ่น เออ อันนี้แม่นอยู่ แมงเจ็ดเต่านี่ ลางเทื่อ โอ้ แมงระงำเนี่ย โอ้ย จังซี่ล่ะ แมงระงำ ลางเทื่อไปสอนได้ ลางเทื่อยำใส่ปากกับโลดเด้ อ่ะ แซ่บบ่แซ่บ เมนูอันใดแน่ก็จังให้รุ่นบอกไปล่ะครับ จังได๋ก็มา แซ่บๆ กัน กินง่ายนำกันเด้อครับ แฟนคลับสู่หม่องสู่บ่อนล่ะครับ จ้า หวัดดีจ้า ยังไม่เฮ็ดตัว อันมากินข้าวนำกันเด้อพี่น้องมื้อเนี่ย เอาเอิ้นเพิ่นไว้ เดี๋ยวท่านได้สุกอยู่ เอาเอิ้นไว้ เอิ้นไว้ เอิ้นไว้ สานบักแตงติ แม่น ปลาตัวมื้อนี้คือได้ใส่เสื้อเข้ากับหน้าตาแต่ไม่ใช่ตัว โอ้ย ว่าปุ๋ยก็เลยเนาะ กระต่ายผูกโบแม่พี่รุ่น ไม่ใช่ตู้ใส่เสื้อกระต่ายวะ อันไปสอนมา มันก็เลยถือขี้ตมได้ไปอาบน้ำพี่น้อง แตงอ่อนครับพี่น้อง อันนี้สิแกงใส่ฮวกกันบ่มีตู้ แกงใส่ฮวก อันแมงระงำเนี่ยสิซุบ สิซุบ โอ้ หากินยากดีแมงระงำบ้านเฮาพี่น้องเอ้ย มันหากินยากย้อนว่าบ่มีหม่องสอนล่ะพ่อปุ๋ย มันนั่นปลอดสารพิษสำหรับหนึ่ง มันบ่มีเด้ มีตัวแมงระง่ำ มันหายากก็เด้ช่วงนี้ แม่น นอกจากสิเป็นธรรมชาติอีหลี สิมีแมงระง่ำ แมงอีออกอีอีด แมงสันเนาะ อันใหญ่ขึ้นมามันก็กลายเป็นแมงกำบุญ หรือว่าแมงปอ เอิ้นบ่คือกันครับพี่น้อง บางคนลางบ้านก็เอิ้นแมงตุลี ไปจังซี่ล่ะ ทางนี้แม่น้องไผสิแกงเห็ดครับพี่น้อง เห็ดตะปอครับ พากันไปหามาเมื่อวานเมื่อก่อนนี่แหละครับพี่น้อง โอ้โห ย่านางพี่น้อง เอาดำปื้อ เห็ดตะปอข้างเลย ข้างแล้วครับ เห็ดตะปอครับนี่ ตะปูแกงมาทางใดบุ เก็บผักขา เอาหลายๆ นี่ เออ มาแต่ใส่น้อง ผักสุภาพ ผักขา ผักสุภาพ โอ้ย กินมาก่อนเลยพี่น้อง แม่ เบียร์เด้อ ข้าวเบียร์ พี่น้อง โอ้ อายโทษๆ เด้อพี่น้องเอ้ย เดี๋ยวผักอีตูล่ะบ่ปุ๋ย ได้แล้ว นี่ถืกน้ำย่านางครับพี่น้อง มาเลยเปิ้นปากหมอ มาเลยกวนพุ่นๆ ครับ นั่นน่ะนั่น ไฟแรง ไฟแรง โอ้ย หลงอันพี่น้องเอ้ย ถ้าพี่หลง หลง โอ้ย ปันนาทีกันครับ แม่วันศิลป์แกงเห็ด แม่น้องไผว่าสิแกงฮวก อันนี้ตู่ว่าสิซุปแมงระง่ำครับ โอ้ หลายเมนู มีแต่เมนูเด็ดๆ ครับมื้อนี้พี่น้องเอ้ย มาเด้อกินข้าวกินน้ำนำกันครับมื้อนี้ แฟนคลับสุขุสุคนครับ มากินแกงเห็ดปอ แกงฮวกใส่บักแตงโมครับ ซุปแมงระง่ำ ใส่ข้าวคั่ว คักขนาดเลยพี่น้องเอ้ย ปลาแดก เอา ปลาแดกจ้ะ ปลาแดกจ้า จังเดียว ปลาแดกพอเสี่ยง แต่ละผงชูรสเฮา นี่นั่นนั่น แม่นบ่นี่ ปุ้ยเบิ่งให้ข่อย น้ำตาลอีกเด้อน่ะ น้ำ โอ้ แม่นอีหลีพี่น้อง น้ำตาล น้ำตาล ผงครับพี่น้อง ผงนัวครับ ใส่ลงไป ใส่หลายแซ่บหลายครับ บ่ใส่บ่แซ่บซะเลยพี่น้องเอ้ย เออ มันพอดีอัน อย่าลืมผงชูรสอยู่ตรงหน้าตัว ว่าใส่แล้วก็ยังแซ่บ ว่าแต่มีซื้อผงชูรสครับ แม่นบ่ นะ เอาบาดนี้ ผักคุณตู ผักขาตามลงไปครับพี่น้อง ผักสุภาพ อุ้ย โคตรอายโทษๆ เลยพี่น้องเอ้ย นี่พี่น้อง แกงเห็ดปอครับ ใส่น้ำอ้อเจาะ มันอ้อเจาะโพดแม่นสิเลยเอาน้ำย่านางใส่อีก กำลังฟดพี่น้อง โอ้ ฟดครับพี่น้อง โบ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 เลยครับ ชิมครับบาดนี้ครับพี่น้อง เป่าเด้อ เดี๋ยวรอบ่เตือน ห่อ ห่อ เอ้ย แซ่บ แซ่บพี่น้อง แซ่บประดายการ เพราะว่ารอคิวหลายอยู่พี่น้องเอ้ย แซ่บ แซ่บ หันมาทางนี้ครับพี่น้อง วันนี้แมงระง่ำครับ แมงระง่ำจ้ะ โอ้ อันที่ตำได้บ่ ใส่พริกผงบ่ ใส่พริกผงแล้ว อ๋อ พี่น้อง เดี๋ยวได้บ่ปุ๋ย ได้ต้มน้ำร้อนบ่มีตู้ หึ ได้ต้มน้ำร้อนนั่น ลวก ต่างหากบ่ ลวก ลวกอยู่หั่นบ่ เออ อ๋อ เอา บาดนี้ ต้องน้ำปลาแดกลวกเด้อ เอา ต่อคิวหลายพี่น้องเอ้ย เอาน้ำหม้อต่อไป เอา เรียงแถวมันถืกเด้อ มายังนี่ แกงแตงใส่ฮวกพี่น้อง แกงแตงใส่ฮวก อัน น้ำย่านางคือเก่าบ่นี่ ปกติก็บ่ใส่น้ำย่านางก็ได้เด้อพี่น้อง แต่ว่าแม่น้องไผอัน แต่ว่าใส่น้ำย่านาง คั้นย่านางเราก็เลยใส่ ย่านางมันก็เป็นยา อ๋อ คั้นไปคั้นมาเลยมือขาวซ้ำ แม่น กินสด กินสดก็ได้เด้อเนาะย่าเนาะ โอ้ พี่น้องเอ้ย น้ำย่านางมันเป็นยา ถ้าเฮาคั้นกินเลยก็ได้ ได้คือกัน แฮงดี กินสดๆ เนาะย่าเนาะ แต่ว่านี่เอามาแกงกินดีกว่า อ๋อ มันเป็นอันยาอันล้างสารพิษในลำไส้ อ่ะ มาฆ่าล้างเนี่ย ครับ อัน ขอตะพีนะ เอาตะพีให้ย่าเนี่ย ครับ สารพิษ เอาแตงใส่ก่อนเลยเนาะ เอาเลย เอาเลย น่าได้สิแซ่บ เอาลงไป แตงโมครับพี่น้อง ครับ น้ำร้อนในตู้ลงแล้วครับ น้ำร้อนมาลวกจ้ะ โอ้ บนน่ะ ร้อนคักเนาะ อายโทษๆ เลย นี่เข้ากัน เนาะ เดี๋ยวบ่าวปุ๋ยเอาเครื่องปรุงลงก่อนเด้อ เอาเลย มีตู้ อันนี้ก็อัน บักขามเปียก บักขาม แช่น้ำปลา แช่น้ำปลา เอาน้ำปลาหยอดจักหน่อย เดี๋ยวมันสิเข้ม อันนี้ข้าวคั่วเด้อพี่น้อง วันนี้ตำแมงระง่ำ เอา พี่น้องเบิ่งกระจอยจักหน่อยก็มีตู้ ข้าวคั่ว ออกบ่ได้คือน้ำปลาแดก น้ำปลาแดก แม่น แจ่วจริงบ่นี่ แม่น แจ่วจริง หยอดใส่บ่หลาย เพราะว่ามันแมงระง่ำเฮาบ่หลาย มันใส่หลายเข้ม แม่น ส่ำนี้ล่ะพี่น้อง หยังอีกบ่นี่ หอม หอม มีอันหอมที่ ผักชีจีนพร้อม หอมหอย ใส่พร้อม แม่น เอา ใส่ส่ำนี้ล่ะพี่น้อง หอม อ่ะ เหยาะบาดนี้ เอาสากเอาไว้เพิ่นเบิ่งน้ำเพิ่นมีตู้ เหยาะไปกัน หอมห่วยๆ เด้อพี่น้อง ตำแมงอันระง่ำ ซุปแมงระง่ำ ซุปแมงระง่ำ สีอึมครึมพี่น้องเอ้ย นี่ละ เอา กับบาดนี้ ซิมครับ มีตู้ซิม นัวเข้ากันแล้วเด้อ โอ้ พี่น้อง สีเดียวกันกับครกเลยพี่น้องเอ้ย นี่ตัวซิมกัน เอา แซ่บบ่ แซ่บ แซ่บ เอา ครับ ตัวเงาเงินแสดงว่าผ่านพี่น้องเอ้ย ได้การแล้ว เอา ขวดบาดพี่น้องเอ้ย เบิ้ง พูดแล้วครับพี่น้องเอ้ย เขียนโจโก้น้ำลายแตก ปวด เท่านั้น พริกอันเก็บอยู่ในสวนในโจละหอมๆ พริกบ้านเฮานะ มันปลอดสารพิษครับพี่น้อง นั่นคือน้ำล้างสากครับพี่น้อง เสียดาย ของแซ่บ ก็แซ่บน้ำล้างสากนะพี่น้องเอ้ย ลองขวดตัวละตัวละงุ่มบึบ เบิ้ง ผู้ลางคนบัดว่าคือบ่เอาฮวกใส่ก่อน อันฮวกบ้านเฮาแม่นบ่แม่น้องไผ ฮวกบ้านเฮามันสุกเร็วพี่น้อง อ๋อ มันบ่แม่นฮวกเลี้ยง แม่น ฮวกธรรมชาติครับ ต้นอ่อน โอ้ คักขนาด แตงใกล้สุกแล้วบัดนี้เฮาก็เอาฮวกใส่ เดี๋ยวไป ใจเย็นๆ เด้อพี่น้องเด้อ นะครับพี่น้อง ฮวกลงครับพี่น้อง ใส่ฮวก เอาลงไปเลย โอ้ พี่น้องเอ้ย สุดยอด เอา บาดนี่ฮวกลงแล้วครับพี่น้อง เดี๋ยวเบิ่งกันครับพี่น้อง แมงหยัง แมงคันโซ่ แมงคันโซ่ เบิ่ง เดี๋ยวว่าเอิ้นคือกันก็มีเด้อพี่น้องเด้อ เดี๋ยวว่าบ้านเพิ่นเอิ้นหยังเนาะ เฮาปุ้ย เอิ้นแมงคันโซ่บ้านเฮาติ ครับ ครับ บัดนี้ปรุงครับ บัดนี้ โอ้ แดกเด้อพี่น้อง สามบ้านเฮาครับ ขาดบ่ได้ครับ ปลาแดกครับ กินกับพี่ ลงไปแล้ว อีกจักเคิ่งก็ได้ แน่ แถมพร้อม เอา ชูรสใส่ลงไปแล้วครับพี่น้องครับ มันจะมา ฮวกมันสุกแล้ว ปลาขาวแล้วฮวก มาครับ บาดนี้ครับ ไปอีตูครับ เอาอีตูพี่น้อง โอ้ ปลา อีตูเยอะ ๆ หอมห่วยๆ ได้เวลาซิมแล้วเด้อพี่น้อง ไปซิม เอา น้ำปลาอีกจักหน่อย จางเกิน ลงไป พอแล้วปลาปู จัดการเลยปะ มาเด้อครับ บาดนี้กินข้าวนำกันครับ บาดนี้ แกงฮวก ได้ละ ใส่บักแตงโม่หน่อยครับ ท้องว่า เบอร์ เอา มันท้องวาบวาบเลยติ มาเด้อพี่น้องเอ้ย มามามาพี่น้อง ได้เวลาแล้วครับ กินข้าวกินน้ำนำกันเด้อบัดนี้ มีแกงเห็ด มีแกงเห็ดเผาะ เทิงออกหอมทอง เทิงแสบตาพี่น้อง ซุปอันแมงระงำ จวดแมงระงำก่อนเถอะจะค่ำ บ่ปุ๋ย แกงฮวกใส่บักแตงโม่หน่อย แม่น้อง เสียไล่ทำไทยอยู่ พ่อใหญ่รุ่น มื้อนี้มั่นใจบ่ได้เอาผงชูรส โอ้ บ่ได้เอาน้ำตาลใส่ดอก เชื่อ แม่น้องไอ้บ่อยู่เด้อพี่น้อง เราไปตรวจหลวงน้ำจ้า เรามีหน้าที่ เพิ่นมาสอนตัวสอนตัว แม่น้องไอ้ สอนแล้วกันเลย หวานเป็นตาหน่าย แตงโมหน่อย ทั้งหวานทั้งฮ้อน ฮ้อนโดนทำ เมื่อวาน มาเด้อพี่น้องเอ้ย ไปหาเห็ดเผาะมากเลยบ่ได้แกง ก็เลยมาแกงรอบสองนี่นะครับ มันมีดอกแก่ดอกอ่อนเนาะ มันสินก็ไปปุ๋ยบ่ได้ไปสอนนำหมู่ อยากลูกอยู่พี่น้อง ลูกเรียนหนังสือ การบ้าน คือมื้อเรียนทางโทรศัพท์เลยสิคน อัน จ้ะ หมู่เล็กน้อย เรียนแน่ เพราะนั่น บ่แน่ไปหั่นล่ะ เนาะ คุณครู ว่าแต่เฮ็ดใบงานก็เอาแล้วเนาะ เข้าใจเลยเถอะ สุดยอดพี่น้อง แกงฮวกได้ สุดยอด ทั้งหวานทั้งแซ่บมีตัว มันนี่ผิดปกติ มีตัวว่าสุดยอดครับ แซ่บ แสดงว่ามีของดี เห็นเฮาก็อยากเริ่ม แกงเห็ดก็แซ่บ กินบ่ได้ก็แซ่บละ เห็ดเผาะนี่ของมัก โอ้ย ออกแก้วเป็นมากมากเลย เด้อแก้วแม่มันกิน คนหนุ่มก็มักอยู่ แกงเห็ดเจ้า มื้อวานได้แต่เห็ดเผาะไฟ เออ เห็ดเผาะอันนั้นหยังก็ เห็ดเผาะอันนั้นหนังพี่น้อง ขนาดนอกมันขนาดแม่นงาม กินโลนี่เรื่องหนังงอดูสิ แฟนอันครับเพิ่นว่า เฮาเฮ็ดกินอยู่หยัง โอ้ย มันบ่เคยกินเนาะ เนาะแม่มันกิน เนาะ บ่เคย ทางบ้านเฮาบ่เคยกินนะพี่น้อง ตายน้ำ ตายก็ตายนำกันละเฮาเนาะ บ่เคยกินกับ บ่กะมาอยู่เลย เนาะพี่น้อง ตายเลย ซะเด้ มันดังมันหัวหล่อกล้อมกันอยู่นี่ เฮงได้เอา เฮาบ่เคยกิน คนเดียวเห็ดเขาขุดหลุมลง ฝังเหลือแต่เพียงคอ เป็นหยังเพิ่นคือเฮ็ดจังซั่น ให้ดินดูด ดูดอันพิษออกจากร่างกายสมัยนั้น ผู้ผิดอีหลีก็เรียบร้อยเลยดอก ตายคาหลุมเลย สมัยนี้คือไปโรงพยาบาลอย่างเดียว โอ้ แม่น กินเป็นแก้เคล็ดของคำโบราณเพิ่นบ่ คนเรานั่งในหลุม เอาดินถมไว้เหลือแต่คอ บ่พอไปแว่น เอาใบไม้ปกนำบ่ คันจะบอกว่าบ่สร้าง เอาห่มกั้งให้ ยามปกไว้มันตั้งเกิดสร้างมา ผู้ย่านสร้างคือสิไปบ่เป็นเนาะปุ้ยเนาะ ว่า คือสิ โอ้ย โอ้ย มุดลง มุดลงบ่ได้บัดนี้ โอ้ย จบนั่นแหละ สร้างมาแล้ว สร้างมาแล้วเด้อ หมุนลงกอง ลงกอง พวกมือพวกบ่ได้เด้ บ่ทมหมด สร้างมาใครตัวกูใส่สิงคโปร์ย่างก้มหัวอย่างเดียวเนาะ เอาก่อน บ่ไหวเอาย่ออยู่ นี่เด้สร้างตัวหนึ่งสิบ่ว่าบ่ มันก็เดี๋ยวเห็นอยู่ล่ะแหม่ นั่นแหละ มันสิเป็น ที่แรกมันฮ้อนก็ใบไม้ละปกหัวไว้เนาะ ผ้าแดงปักไว้ งวกซ้ายงวกขวา ว่าบ่มีไผว่าติ กันหน้าว่าสิ เขียนไปไว้ก็ได้ดอก แม่นบ่บูสิติ้งตั้งกินกับมองบ่ คนก็ได้บ่แม่นสมพงษ์นมเย็นนี่แหม จ่อเอาดิแหม อ่องสิบ่ บอยไปบ่ เป็นกดใหม่บ่มีคนดอก บ่เหี่ยวมือแล้วมันจะ ละ ซุปนั่นละครับ มีตัวแซ่บ แซ่บอยู่เด้เนาะ บ่าวปุ้ย แซ่บอยู่ ขอทาอยู่ เห็ดเผาะดอกเถาๆ แซ่บอยู่เด้พี่น้อง ไว้ยำแตกปุ๊พ่นกลุ่ม บางคนดึกจัดด้วยกันแล้ว ที่มันน่ะบ่าวปุ้ยก็บอกดูแท้ว่าแซ่บเลยนะ ยำ เบิ่งสิ ถ้าตักกินเอาไปรุ่น เอาเบิ่งมักแต่หมูดำๆ เนาะ แซ่บอยู่ ใครอยู่ได้เนาะ ยังสิบ่ได้ ทางส้มมัน เห็ดเผาะนั่น อันพ่อมันสิดีใจคักเด้ โอ้ย จักดีบ่ดีล่ะ บอกท่านกับท่านล่ะเจ้ เห็ดมันเป็นดอกก็ยังว่าเฮาเดี๋ยวเห็นอยู่เด้ อันนี้มันบ่สายตาดีดีบ่ มันต้องเทศ หากินยาก อันผู้บ่เคยรู้จักว่าหม่องนี้ จังว่าไปหาสองคนผัวเมียนี่ ห่วย อยู่โดนบ่บูสิได้พ่อปนบ่บู โอ้ย บ่คือดอก บ่คือดอกกลับตาเฮาอยู่แล้ว ครับ บ่ออกดอกของตัว โอ้ แกงเห็ดก็ว่าจะเห็ดอันนี้ก็พอกิน อาหารบ้านเฮา โอ้ ฮ้อนโดนเลยบักแตงโม ใส่เข้าไปดอกน้ำตาแตกเลย แม่นอยู่ เจ้าแซ่บ อันนี้ก็แซ่บ หวานลอยๆ พอดีเลย บ่แล้วก็บ่แซ่บซุแนวล่ะพี่น้องเอ้ย มาเด้อ กินนำกัน ว่านเฒ่าแม่เบาอยู่ ฉะเชิงเทราตัว เพิ่นโทรมาเล่นนำ บ่าวปุ้ย โอ้ ขอบคุณหลายๆ เด้อเฒ่าแม่ มาเด้อเฒ่าแม่กินข้าว เฒ่าแม่เบาอยู่ ฉะเชิงเทราล่ะ เพิ่นว่าเพิ่นได้เห็ดทานหลายติ แม่น อันเพิ่นคือมีเห็ดเนาะ เป็นตาสองตาว่าซั่น มันฝนตกดีที่มันหึ่ม ฝนตกแทบซุมื้อแถวนี้ เพิ่นว่า หมูบินต่ำพี่น้อง ฉะเชิงเทรานี่เคยไปแต่หลายปี แต่สมัยเฮาไปเลี้ยงกุ้งเนาะแม่ตู้ เฮาไปเลี้ยงอยู่หยังก่อน อยู่ชลบุรี อันนี้หยังน้อ เจียๆ นี่แหม อิหยังดอกชื่อมัน สั้นเกียร์ติ บ่ บ่สั้นเกียร์ แนวขามดแดงตัวนั้น เกียร์ ใช่แล้ว โอ้ย เกียร์เนาะ โอ้ คักขนาด มันสิกินอิหยัง มันเป็นฤดู มันถือกินผักขา มันเป็นน้ำเห็ด มันเป็น พอกินผักขาเหมือนบ่ปุ้ย เป็นน้ำเห็ดนี่เป็นน้ำผู้แกง มันคือแซ่บเลย น้ำผู้แกง เทิงเห็ดพร้อม เอา ขออภัย ขออภัยพี่น้อง ขออภัย มื้อนี้ ศรีสุวรรณ ศรีสมุทร สุขสาคร ณ ดอนเจดีย์ ว่าดิติ งานพิเศษเป็นตัวรัด รีบไปรีบมา ไม่ประหลัดนะ โดยขะหน่อยตัวเตี้ย เด้อนะเด้อ โอ้ย โอ้ยเตี้ย เจิด เอาจบเรื่องซะเด้อเตี้ย คุยในเปียงแมงดางำนี่แหม หอนอยู่ขะหน่อยว่า อยู่ปุ่นแจงเส้นหนากันเด้อติ ลูกคาถา ก็ได้หกคน แม่น้องไอ้ที่ธุระพี่น้องเอ้ย บ่พูดรถ บ่พูดเฮาอยู่ว่าได้ติ ให้ล้างให้แม่เราติ โอ้ นี่ยังฮ้อน ตัวนี้ฮ้อน ตัวนี้ดี มันจะไปเก็บดีๆ เห็ดตะพอนเนาะ กินมาได้แซ่บปานนั้น นั่น ไปอีกบ้องมาเนี่ย เก็บไปซื้อบ่พอ ต้องใส่ถุงเท้าคนละข้างพร้อม จังมันตัวละว่ะ นั่น คือพยายามจะใส่หอยเอา เขาบ่ได้คูณ เดี๋ยวเก่า ของแท้ลาวเนาะ มันลาว แต่ใส่ไปบุญบัวเตี้ย เอาเด้อ ขอบคุณแฟนคลับสุหม่องสุบ่อนนะครับ ที่ติดตามที่ชมอีสานบ้านน้อย ขอบคุณทุกกำลังแรงใจแล้วครับ ขอบคุณทุกคอมเมนต์ ผู้บ่คอมเมนต์ก็ขอบคุณหลายๆ ผู้บ่สบายให้ส่วงให้เศร้า อยู่ดีมีแฮง มีเงินใส่สู่ผู้สู่คน สุหม่องสุบ่อนครับ คลิปนี้สวัสดีวัยรุ่นพร้อมทีมงานครับ ขอกล่าวคำว่าสวัสดีครับ สวัสดีครับ โชคดีมีความสุขเด้อพี่น้อง อยู่ดีมีแฮงจ้า